మద్యం మత్తులో పక్క బోట్లోకి సిగరెట్లు విసిరేశారు విశాఖ సిపి. విశాఖలో జరిగిన ఘటనలో నైలాన్ వలల వల్ల ప్రమాద తీవ్రత పెరిగిందని నగర సిపి రవిశంకర్ చెప్పారు. ఈ అగ్ని ప్రమాదంలో 30 బోట్లు కాలిపోయాయని అన్నారు. విశాఖలో నిర్వహించిన మీడియా సమావేశంపై సిపి మాట్లాడారు. ఈ ఘటనలో వాసుపల్లి నాని, అతని మామ సత్యం ప్రధాన నిందితులుగా తేల్చామని చెప్పారు. మద్యం మత్తులో సిగరెట్లు పక్క బోట్లోకి విసిరేశారని ఆయన వివరించారు. ప్రమాదం జరిగిందని అన్నారు. దర్యాప్తు చేసి నిందితులను పట్టుకుంటామని సిపి చెప్పారు. ఎవ్రీబడి, మన 1 టౌన్ పిఎస్ లిమిట్స్ లో జీరో జట్టీలో ఏదైతే ఇన్సిడెంట్ జరిగిందో మొన్న, దానికి సంబంధించి ఈ ప్రెస్ మీట్ ఏర్పాటు చేయడం జరుగుతుంది. దీంట్లో మాకు ఇద్దరు ఆ ఇన్సిడెంట్ లో ముఖ్య కారకుడుగా దొరికిన ఇద్దరిని ఈరోజు ఈ సమావేశంలో ప్రవేశ చేయడం జరుగుతుంది. వన్ ఆఫ్ ది అక్యూజ్డ్ పేరు వాసుపల్లి నాని అండ్ హిజ్ మామా అండ్ హిజ్ నేమ్ ఇస్ సత్యం. వీళ్ళిద్దరూ ఆ రోజు సాయంత్రం వెళ్ళి ఒక షిప్ లో కూర్చొని, ఒక బోట్ లో కూర్చొని 887 బోట్ నంబర్ విచ్ బిలాంగ్స్ టు అల్లిపల్లి వెంకటేష్ ఆయన బోట్ నంబర్ 887. ఆ బోట్ లో వెళ్ళి కూర్చొని ఫిష్ అంతా ఫ్రై చేసుకొని తర్వాత లిక్కర్ కూడా తాగారు. దాంతో పాటు సిగరెట్ కూడా కాల్చుకున్నారు. ఆ సిగరెట్ బట్స్ ఏదైతే ఉందో, సిగరెట్ బర్నింగ్ పార్షియలీ బర్న్డ్ సిగరెట్ పక్క బోట్ లో ఇసిరేశారు. ఆ పక్క బోట్ నంబర్ 815 దట్ బిలాంగ్స్ టు మన్నెం హరి సీతారాం. ఆ బోట్ లో ఉన్న ఫిషింగ్ నెట్, నైలాన్ ఫిషింగ్ నెట్స్ ఏదైతే ఉండిందో అది మల్లగా వాట్ ఫైర్ అండ్ దెన్ ఫస్ట్ కొద్దిగా స్మోక్ వచ్చింది, తర్వాత ఇంకా ఎక్కువ. ఆ విధంగా ఎక్కువ స్మోక్ వచ్చిన తర్వాత వీళ్ళు భయపడిపోయి ఆ బోట్ అట్లానే వదిలేసి సైలెంట్ గా బయటకు వచ్చేసి ఇంటికి వెళ్ళిపోయారు. వీళ్ళిద్దరు కూడా, మామ యాజ్ వెల్ యాజ్ నాని, వాసుపల్లి నాని. సో ఈ స్మోక్ ఏదైతే ఉందో బాగా స్ప్రెడ్ అయిపోయి దాని తర్వాత వెంటనే మన డీజిల్ ట్యాంక్ అంతా ఉంది కాబట్టి అక్కడ వెంటనే ఫైర్ క్యాచ్ చేసేసి ఆ విధంగా మిగతా షిప్స్ అన్నిటికి కూడా స్ప్రెడ్ అయిపోయింది. దిస్ ఈస్ హౌ ద ఇన్సిడెంట్ హ్యాపెండ్. ఓకే, దీంట్లో ఇప్పుడు వీళ్ళిద్దరి మీద మిస్చిఫ్ 437, 438 కింద, తర్వాత డిస్ట్రక్షన్ ఆఫ్ పబ్లిక్ ప్రాపర్టీ, ఎందుకంటే మనకు అదంతా కూడా అక్కడ ఉన్న గవర్నమెంట్ ప్రాపర్టీ అన్ని కూడా కాలిపోయింది కాబట్టి ఆ సెక్షన్స్ కింద వీళ్ళ ఇద్దరి మీద కేసు రిజిస్టర్ చేయడం జరుగుతుంది. తర్వాత వీ హావ్ అరెస్టెడ్ దెం టుడే కనెక్టెడ్ టు దిస్ ఇన్సిడెంట్. ఈ ఇన్సిడెంట్ రోజు అంటే ఫిషరీస్ డిపార్ట్మెంట్ అందరి దగ్గర నుంచి లెక్క తీసుకున్న దాని ప్రకారంగా 30 బోట్లు టోటలీ కాలిపోయింది, ఫుల్ గా 30 బోట్లు. ఓకే, మెకనైజ్డ్ బోట్స్. అది కాకుండా 18 అదర్ బోట్స్ వర్ పార్షియలీ డ్యామేజ్డ్ అండ్ బర్న్డ్. ఓకే, సో దిస్ ఈస్ హౌ ద హోల్ ఇన్సిడెంట్ హ్యాపెండ్. ఈ ఇన్సిడెంట్ కి సంబంధించి ఈయన పేరు వాసుపల్లి నాని, అనదర్ ఫెలో బై నేమ్ వాసుపల్లి నాని పేరు కూడా బయటకు వచ్చింది కాబట్టి యూట్యూబర్ అని చెప్పేసి అనుకోకుండా వీళ్ళందరినీ కూడా తీసుకురావడం. బికాస్ పార్ట్ ఆఫ్ ద ఇన్వెస్టిగేషన్ వాట్ వీ డూ ఇస్ వచ్చిన ఇన్ఫర్మేషన్ బట్టి వాళ్ళందరినీ కూడా స్టేషన్ సమన్ చేసేసి వీ ట్రై టు వెరిఫై ద ఫ్యాక్ట్స్. దాంట్లో భాగంగానే దట్ వాసుపల్లి నాని, ది అదర్ ఫెలో యూట్యూబర్, ఆయన్ని కూడా తీసుకురావడం జరిగింది. ఆయన మీద ఎంక్వైరీ అంతా చేసిన తర్వాత ఆయన చెప్పిన దాన్ని బట్టి వెళ్ళేసి సీసీటీవీ, ఆయన ఏదో లాడ్జ్ లో ఉన్నారని చెప్పడం జరిగింది. అక్కడ వెళ్ళి సీసీటీవీ ఫుటేజెస్ అన్ని కూడా తీసుకొచ్చి, ఎందుకంటే సీసీటీవీ ఫుటేజ్ తీసుకొచ్చేసి దాన్ని వెరిఫై చేయాలా, దానికి ప్లే చేయాలంటే దానికి సంబంధించిన అప్లికేషన్ ఉండాలా. అదంతా చూసిన తర్వాత నిర్ణయానికి వచ్చినాము దట్ హీఈస్ నాట్ ఇన్వాల్వ్డ్ ఇన్ ది ఇన్సిడెంట్ అని చెప్పేసి వెంటనే ఆయన్ని వీ హ్యావ్ సెండ్ హిమ్ ఆఫ్. అదేవిధంగా ఇంకా కొంతమంది పేర్లు కూడా, ఇంకొక వాసుపల్లి నాని ఈస్ దేర్, ఆయన కూడా తీసుకురావడం జరిగింది. వెరిఫై చేసేసి వాళ్ళందరినీ కూడా వదిలిపెట్టడం జరిగింది.